준비 시작 죽을 듯이 아니 이미 죽은 듯이 지금까지 달려왔다 한계가 어디일까 의심하지 마라 끝까지 이겨내온 나다 내가 걸어온 길 그리고 내가 가야하는 길 그 모든 과정이 영광스러운 나다 이제 진짜 시작 싸울 준비 됐지? 대한민국이 나를 지켜본다 대한민국이 나를 지켜본다 대한민국이 나를 지켜본다 대한민국이 남 Бог 대한민국이 나를 지켜보는